โข เมื่อนั้นบัดพญาอินทร์จึงกล่าวว่า ภันเต ข้าไหว้เจ้าผู้ สัพเพ เทวดา อันว่าเทวดาทั้งหลายทั้งปวง มีบุญสัมพันธ์อันน้อยแต่เมืองคน จึงได้เอาตนมาเกิดในเมืองฟ้า ภายหน้าย่อมมีบุญ ส่วนกันมาขอข้าไหว้มหาทานทุกวันศีล เมื่อยินดีบังเกิดอยากมาเกิดในชั้นฟ้า ไพฑูรย์บ่หวนลงไปต่ำ ขอข้าแลถวายสมเด็จเจ้าเทวดา อันว่าเทวดาทั้งปวง มีบุญสมภารน้อยแต่เมืองคน เราได้เอาตนมาเกิดในเมืองฟ้า ภายหน้าย่อมเกิดไป มีวิสัยดังข้าวเปลือกอันน้อย อันคนหาบแบกไปในกอง ในยินเกียรติเบิดไปบ่ทันนาน ตามบุญมีสมภารแต่เมืองคน พาตนได้มาเกิดในชั้นฟ้าเลิศตาวติงสา นำตนเมือสู่เมืองฟ้า ภายหน้าย่อมเมืองนั้น มีอาการดังข้าวเปลือกมากเหลือหลาย แสนซ้ำไปทองคำเยี่ยงหลวง ตาตัวกินบ่ฮู้เมิดฮู้เสี้ยง นั้นก็ข้าแล พระผู้ชนะ อันว่าคนทั้งหลาย อันว่าผู้ยากบ่มีสัง พระผู้สิฟังมีสาสิน อันมากเหลือหลายเราสมควร คนคอยกระทำให้นาค้าขายเลี้ยงชีวิตสืบต่อไป มีสัยเป็นนั้นมาก บ่ลำบากสักสิ่งแล มีสันใด อุปมาดังฝูงเทวดา ได้สร้างบุญน้อยแต่เมืองบน พาตนได้มาเกิดในชั้นฟ้าเลิศตาวติงสา มาบูชามหาทานทุกวันศีล เพื่อว่าใจยินดีแต่เข้าภายหน้าเราหลายที ได้เสวยศรีสมบัติในเมืองฟ้าดังผู้ข้าจักอุปมาของข้าแล เห็นฉันนั้น อันว่าคนมีข้าวเปลือกเหลือไว้ในเล้าเหลือหลาย บ่ขวนขวายกระทำให้นาค้าขาย ถึงเมื่อภายหน้าบ่ได้เป็นกำพร้าเมื่อภายบน ดังเทพดาผู้มีบุญมากหากสร้างไว้ในเมืองคน บุญตนเท่านั้นแล้วแต่บ่มาไหว้พระเกศแก้วจุฬา อันว่าการจากเมืองฟ้าภายหน้าย่อมเมิดบุญบ่ขาดนา เย เกจิ ฉันนา อันว่าคนทั้งหลายบางกองอยู่ในเมืองคนมีข้าวสารอันน้อย แต่หาทรัพย์สินบ่มีได้ และบ่กระทำให้นาค้าขาย เสื่อเมื่อภายหน้าย่อมได้ เป็นกำพร้ามีงามหนา เยี่ยมดังฝูงเทพดาผู้ได้สร้างบุญน้อยแต่เมืองบน เพียรย่อมได้เอาตนเมือเกิดในเมืองฟ้าตาวติงสา บ่ไปหามาไหว้บูชามหาทาน กันว่าขาดจากเมืองฟ้าภายหน้าย่อมเมิดไป สู่วิสัยภายหน้า ดังนั้นบ้านเมืองนั้นก็ขาดแล้ว เห็นฉันนั้นคนทั้งหลายมีข้าวของหลายกว่าเก่า สร้างบุญ นเต ข้าไหว้ธรรมาลัย เจ้าตนมีปัญญาว่องไวแก่เขา เมตไตรยโพธิสัตว์ จักเข้ามาบูชามหาทาน บ่ขาดทุกวันศีล เกโล เทวดามาลัย สังฆาบิณฑาธิราชไหว้ พระธาตุบ่ขาดเมื่อวันใดจาง สังโฆ เมื่อนั้น ปันบิณฑาธิราช จงเป็นผัวนางน้อยนาถทุกชาดา มหาเทพมาลัยตนเอง จึงกล่าวว่า ภันเต ข้าไหว้เจ้า ตนผู้ละเมิดพระเมตไตร ตนละเมิดประเสริฐผล ขอละเทพามาบูชาไหว้พระธาตุบ่ขาดทุกวันศีล เมื่อเจ็ดค่ำแปดค่ำแผ่หายไปกับบ่เท่าวิสัย 10 ค่ำแปดเทพมาลัย เล่าถามไปแจ้งจอดจากทุกคนทุกวัน ว่าวันนี้เป็นวันเดือนแปดค่ำ หากแม่นจารีไปตามเมืองคน พระเมตไตรตนวิเศษ จักเข้ามาบูชาพระเกศแก้วจุฬา วันนี้ก็จะเมื่อนั้น วันพญาอินทร์ตนยอดยิ่ง จึงกล่าวว่า พระเมตไตรจะเข้ามาวันนี้ก็ข้าแล เอโอ เทพมาลัยยังภูมิตานจันราชา ตามก็บิณฑาธิราชบ่ขาดเสวยดังนั้น วันเทวบุตรตนยนเอง ได้แจ้งสิ่งชมบาน มีบริวารบ่น้อยนับด้วยร้อย เป็นประธานเข้ามาคนละบานบ่ขาด ไหว้พระเจ้าผู้งาม มหาเทพมาลัย แต่ไกลใส่ใจว่าแม่นเมตไตรโพธิสัตว์ ควรเคียงเขาก็จึงถามพญาอินทร์ว่า ดูรา มหาราชเทพบุตรตนองอาจชลยาด้วยลีลา มาแต่ไกลบัดนี้ เมตไตรยโพธิสัตว์เจ้าแลเด้อ สังโฆ เมื่อนั้นปันบิณฑาธิราชเจ้ากล่าวว่า ภันเต ข้าไหว้เจ้าผู้ไปเมตไตร โพธิสัตว์เจ้าเทพบุตร ตนมานี้มีนามโปรดปรานขอปรากฏ มียศว่าลือซา เมื่อเกิดมาในเมืองคนรวย เอาหญ้าก่อสร้างกินมาขาย เลี้ยงชีวิตไป ไปหน้าก็ขาดในภูมิชาติเมืองคน คนจันโตเจ้าก็กินหัวเขาแห่งตน อิสวาเจ้าก็เห็นยังกาบินมาอยู่เฝ้าให้ได้เข้าเป็นทาส